다음 영상에서 만나요. 방풀이라는 거야. 저 개새끼. 뭐가 나풀이야. 뭐 씨마. 너네들은 나나 무슨 다른 세계에 있어. 뭔 소리야. 형님 지금 같은 경우에는 스폰에서 실력을 늘리는 게 아니라 레드에서 실력을 늘리는 거예요. 잘하니까 2700점 되겠지. 그리고 진짜 프로 잡기보다 아마추어 방풀러들 잡기가 더 힘들어. 얘들아. 시벌럼들. 그냥 엠생인증을 하는 거야. 방풀하면서 저격하고 병신새끼들. 확 시바했어. 이 생각에 다 싸그리 다 패버리라. 개새끼들. 드시려고 존만한 새끼들. 그냥 아마추어세요? 내 암흑 그냥 시바 그냥. 아 개새끼들. 방풀 존나해. 진짜 거짓말 아니라. 얘들아. 진짜로 하니까 얘들아. 이거 보여주셔서 감사합니다. 잘 먹을게요. 찰아. 정답. 정답. 나 한 번 더 나가달라는 소리 안 했어. 개새끼야. 누가 보면 시발로마. 어뮤징으로 인천시메 찍은 줄 알겠다. 그냥 너는 벙어리 세 번 먹어. 암흑에서 좀 반성이 시간 좀 하잖아. 맛있네 느그만마 오케이 희대 명고 느그만마 제목이 오빠만마야 흐흐흐흐 오늘은 뭐하니 나랑 밥 먹어 난 다 잘 먹어 너만 있으면 내 얼굴만 보면 맨날 배불러 야 혜인이 요즘 잘 나가죠? 티비도 많이 나오는데 너무 좋아서 사실 난 니가 너무 좋아서 나한테도 얼른 밥 먹자고 해 찍고 싶어 맨날 보고파 야 난 그리 쉬운 남자 아니야 널 볼 때마다 난 너 장기타는 물고기 같아 내가 직업도 없고 페인같이 보여도 내 면허도 안그래 너가 진짜 날 좋아한다면 날 따라해 인정 어 인정 이제 연락 그만해 자꾸 전화하면 나의 답을 두신거부야 바이 나는 자꾸만 니가 그럼 뮤비로 봐야지 얘들아 자꾸만 니가 오늘은 뭐하니 나랑 밥 먹어 지금은 뭐하니 나랑 밥 먹어 난 다 잘 먹어 너만 있으면 너만 있으면 니 얼굴만 보면 맨날 배불러 그냥 날씨가 너무 좋아서 그냥 날씨가 너무 좋아서 사실 난 니가 너무 좋아서 사실 난 니가 너무 좋아서 나한테도 얼른 밥 먹자고 해 같이 있고 싶어 맨날 보고파 야 난 그리 쉬운 남자 그냥 날씨가 너무 좋아서 내가 직업도 없고 페인같이 보여도 내 면허도 안그래 너가 진짜 날 좋아한다면 날 따라해 인정 어 인정 이제 연락 그만해 자꾸 전화하면 나의 답을 두신거부야 바이 나는 자꾸만 니가 좋아서 사실 난 니가 너무 좋아서 나한테도 얼른 밥 먹자고 해 같이 있고 싶어 맨날 보고파 여보세요? 룸아톡 안봐요? 두말이 끊어놨다 네 저랑 밥먹어요 내 친구들한테 집에 와서 놀해야된다 저는 밥먹자니까요 네? 밥? 고마워? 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 제발 제발 내게 전화해 나 보면 먹는 것밖에 안 떠오르니 난 먹방 많이 했어 오늘 보니 날 비싼 내 방쟁이 살찌는 소리로도 위험하다 베이비 날씬한 몸이 자신 아닌 건 알지만 널 나처럼 안 늦지만 참 미안하지만 안받기만 할게 되지 않습니다 널 나 진짜 슬쩍 다 포기 긴 발 짱고 널 나 못 흘러 제발 제발 나랑 반먹어 제발 제발 내게 전화해 나는 자꾸 니가 좋아져 영국 나랑 난 신세계로 뮤비가 없어 나 안 찍었어 봐보자 너 느껴봐움 즐기는 마음 너를 향한 내 눈빛을 더한 기적을 기다리지마 설렌들 1발 우리의 거친 길은 알 수 없는 미래와 벽 바꾸지 않아 포기할 수 없어 변치 않을 사랑으로 지켜줘 상처 입은 때 만가지 시속에서 말은 필요 없어 멈춰져 버리는 시간 사랑해 널 이 느낌 이대로 그려왔던 헤매임은 그 이 세상 속에서 반복되는 슬픔이 된 안녕 수많은 알 수 없는 길 속에 희미한 빛을 난 쫓아가 언제까지라도 함께하는 거야 다시 만난 나의 세계 특별한 기적을 기다리지마 눈앞에 눈앞에선 우리의 골 병신아 눈앞에선 여행 눈앞에선 잠잠 눈앞에선 일단 저 새끼는 병신이라고 했기 때문에 만약에 날 이긴다면 바로 현피드립친 다음에 나가라 일단 나한테 실수로 했어 일단 나한테 실수로 했기때문에 좋았어 아주 좋았어 아 변형제를 만나냐 씨발 아 다음 영상에서 만나요. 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 안녕. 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 다음 영상에서 만나요. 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 안녕. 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 다음 영상에서 만나요. 멋대로 생각하지마 맘대로 넘겨줍지마 사랑만 쫓고 나는 나일지라도 지키던 지키고 살아가 이렇게 나를 보지마 나를 잘 알지도 못하잖아 우주와 가뭄 속에 사는 나지만 내 할일 다 하고 넘는다 내 삶 속에 골치 아픈 수많은 일일 때 아니면 환한 내 얼음을 찡그리고 달리에 주름 만들테니까 하루는 한 잔 술에 취하고 하루는 사랑으로 취한다 사진도 상관없지게 된다 내 웃음에서 살고 싶은 나니까 가끔은 힘들 때도 있지만 눈물이 흐를 때도 있지만 세상이 하나가 불안해서 난 내 멋대로 살 거야 차라리 질투라 해봐 절대로 간섭하지마 세상에 즐겨야 할 멋진 일들을 오늘도 찾으며 사는 나 함부로 신내내는 말 누구나 따라할 순 없잖아 꽉 막힌 가슴으로 느낄 수 없는 풍류를 즐길 수 하는 말 내 끝없이 속상에 머릿속을 맴도는 감정들 아직은 터진 이 세상을 움츠리고 살기엔 아까운 삶이니까 하루는 한 잔 술에 취하고 하루는 사랑으로 취한다 사진도 상관없지게 된다 내 웃음에서 살고 싶은 나니까 가끔은 힘들 때도 있지만 눈물이 흐를 때도 있지만 세상이 하나가 불안해서 난 내 멋대로 살 거야 하나가 불안해서 난 내 눈에 meaningful 내 눈에 불안해서 난 이 세상을 눈에 불안해서 나는 다른 사람을 감지 못하는 시간 한글자막 by 한효정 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 한글자막 by 한효정